舊時流浮山有隻千年蠔精，成日將啲蠔殼變大嚟夾雙摸蜆人，又令到成片蠔田突然變晒石頭。最離譜係每逢初一十五，佢會噴出墨汁染黑海水，等漁民捉唔到魚。灰道禪師孭住個大飯煲嚟到海邊，專登喺退潮時煲齋菜、冬菇、發菜枝竹，香味飄到海底。蠔精忍唔住伸條觸手出嚟偷食，禪師突然蓋煲蓋夾住佢，施主食齋要有儀態啊！原來蠔精係護海小神，因村民用鐵器叫蠔殼傷害佢子孫，禪師教村民改用竹片採蠔，傳下敲竹問蠔儀式。蠔精被點化後，幫手退潮露蠔田，築防波堤，托起遇險舢板，流浮山漁船底畫蠔殼圖案。流浮山岸邊有座蠔殼塔，當地人採蠔前念蠔公蠔婆，借殼一用，留子重生。碟頭飯嘅是招蠔紀念禪師超度負蠔惡靈。流浮山老人話：食蠔要念蠔公師，鮮甜唔忘杯度恩。